ผู้ฟังตังหลาย โดยอาตมาภาพ พระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ส่งกระจายเสียงไปยังสถานีวิทยุแม่ข่าย ตี้วัดปากทางเจริญ รับสัญญาณโดยสถานีวิทยุลูกข่ายทั่วทุกทิศ ภาคเหนือต๋อนบน ตั้งแต่เมืองแป้ เมืองน่าน ลำปาง ลำปูน เจียงใหม่ แม่ฮ่องสอน พะเยา เจียงฮาย ก็ทุกคืน ทุกคืน คืนวันจันทร์ มารับฟังตุ๊ลุงดอย นำเสนอสิ่งที่เป็นประโยชน์บ้าง ไม่เป็นประโยชน์บ้าง แต่ก็เป็นเพื่อนแก้ง่อมแก้เหงา เป็นเพื่อนแก้ง่อมแก้เหงา สำหรับคนหลับดึก คนหลับดึก เมื่อเฮามาปะกั๋นแล้ว ก็บ่อยากจะหื้อต้านตังหลาย ได้คลาดแคล้วจากเนื้อหาสาระ ตี้เป๋นน้ำธรรมกำสอนของพระชินวร สัมมาสัมพุทธเจ้า คืนวันนี้ก็เป๋นคืนวันจันทร์ตี้ 15 คืนวันจันทร์ตี้ 15 เดือนธันวาคม เดือนสุดท้ายของปี๋ 2568 ได้วิ่งปูเร็ง ปูเร็ง ปูเร็งมา เถิงเกิ่งเดือนแล้วเน่อ เกิ่งเดือนละ เดือนสุดท้าย ได้ 15 วันวันนี้ละ เหลือแถม 15 วันไปหน้า ก็จะเปลี่ยนตั๋วเลข ตังท้ายของ ป.ศ. จากเลข 8 ก็จะเป๋นเลข 9 คนตี้มีอายุอานามก็จะเฒ่าไปแถม ต๋ามตั๋วเลขเนาะ สิ่งตี้ได้มา สิ่งตี้ได้มาก็คือเป๋นกำไรของชีวิต สิ่งตี้จะรอเสี้ยงไปเสี้ยงไป อันนั้นก็เป๋นก๋านขาดทุนของชีวิต ได้กำไรก็ต้องมีขาดทุน บางคนก็ได้กำไรมานักแล้วนี่เนาะ 60 ปี๋ 70 ปี๋ 80 ปี๋ 90 ปี๋ มีหลายคนอยู่ลู่ 90 หายใจ๋ก็แสดงว่า บุญก้ำบุญจู บุญนำบุญหนุน หื้อได้ปะได้ปบกับตะวันดวงใหม่ ตี้จริงมันก็ตะวันดวงเก่านั่นน่ะ แต่มันแมนหน้ามาแถมใหม่ ก็ได้จื้อว่าวันใหม่ เอโล ตี้จริงก็วันเก่าวันใหม่ มันก็เวียนเวียนเวียนกั๋นไปเนาะ สมมุติ เฮาอยู่ในโลกของความสมมุติ สมมุติเอา สมมุติว่าเป๋นเมื่อคืน สมมุติว่าเป๋นเมื่อวัน สมมุติว่าเป๋นวัน เป๋นเดือน เป๋นปี๋ เปื้อจะหื้อจ๋ำได้ว่าวันนั้นเป๋นวันตี้เต้าใด เฮาได้ทำอะไรไว้ ได้ทำดีก็ว่าทำไม่ดี ถ้าทำดีก็จื้นอกจื้นใจ๋ ถ้าทำบ่ดีก็บ่ม่วนใจ๋ ผลของมันย่อมจะเกิดมาลูก ทำดีก็เยียะหื้อผลออกมา เป๋น สิ่งตี้ม่วนใจ๋ สบายอารมณ์ ม่วนใจ๋สบายอารมณ์ ปลาบปลื้ม บางวันม่วนใจ๋อยู่คนเดียว ยิ้มยุ่ย ยิ้มยุ่ย อย่างผีบ้าได้จืน ม่วนใจ๋ ใผจะมาบุบ มาเตะ มาต่อยอย่างเฮ้ยก็ตึงบ่ขด มันเกิดความปลาบปลื้ม กิ๋นข้าวลำพ่องบ่ลำพ่องก็ม่วนใจ๋ ไปสะดวกมาสบายก็ม่วนใจ๋ ไปบ่ราบรื่นมาบ่สะดวกก็ม่วนใจ๋ เออ ถ้าอั้นนี่แสดงว่าเหตุก๋ารณ์ดีๆ มีเวลาว่างเพียงพอ เอาไม้ก็เสียบพริกแห้ง เสียบ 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 เสียบมัน แล้วก็นั่งแอนไฟ ปิ้นไปปิ้นมา ปิ้น นั่งแอนไฟ ปิ้นไปปิ้นมา ปิ้นไปปิ้นมา ส่าย ส่าย ส่ายตวยเหีย เออ แล้วก็ถ้ามันแห้งดีแล้ว ซ้ำปอ ถ้ามันผ่อยแคบๆ ก็เอามาต๋ำ มาต๋ำ ใส่เกลือก็ได้ บ่ใส่เกลือก็ได้ แต่ถ้าใส่เกลือนะ มันจั่งแจ๊ะมะลุน บ่ต้องใส่เกลือมัน ต๋ำแล้วมันเป๋นผงนั่นน่ะ บ่ต้องหื้อมันเหลือกขนาดนักอะ เอามันเหลือกๆ แหลวๆ หมอกบ่าหื้อบดีนี่ เอาใส่กระปุกไว้หื้อกูหน่อย เออ อู้กับละอ่อนนี่มันกูอี้โล กำหยาบก็จ้าง บ่หยาบก็จ้างเต๊อะ เอาไว้หื้อกูหน่อย ละอ่อนเขาก็จัดก๋านต๋ำน้ำพริก เออ ต๋ำพริก ต๋ำพริกป่น พริกแห้งเอามาแอนต๋ำ อย่าไปหื้อมันดำคือลือนะ เออ แอนหื้อมันแห้ง แห้มๆ เออ แดงพ่อง ดำพ่อง เป๋นบางตี้บางแห่ง ก็ต๋ำ เก็บใส่กระปุกไว้ เวลากับข้าวกับป๋าอันใดมันจ๋างไปก็ เอาจ้อนกะลอกพริกป่นนั่นน่ะมาใส่ เออ น้ำพริกป๋าโอโจ๊ะ เขาต๋ำใส่พริกหนุ่มลู่ เขาจี่พริกหนุ่มต๋ำขาวโอโจ๊ะมา มาเถิงเฮาจิผ่อ โอ้ มันจ๋าง เฮาก็ตักพริกป่นน่ะเข้าสูน แดงปะลึงอะ เออ มันยังจ๋างแถมอยู่ ก็เอาเกลือป่นเข้าอ่อยแหะ ใส่น้ำป๋ามันบ่ค่อยลำเต้าใด เอาเกลือป่นใส่อ่อยๆๆๆ หั้น เก็มเกลือกับเก็มน้ำป๋านี่มันต่างกั๋น น้ำป๋ามันเดียวซ้ำฮ้ายอะ จับใส่บางขวดหวานจะเล็มจะเกิม มันก็อยู่กั๋นไป ก็บ่ใจ้เลือกกิ๋นนะ กิ๋นหมดอะ เขาเอาหยังมาหื้อก็กิ๋นหมดอะ อันใดมันถูกกับธาตุ ก็กิ๋นได้นักหน่อย อันใดมันบ่ถูกกับธาตุ กิ๋นไปแล้วมันจะหื้อโต้ษ หื้อพิษ หื้อภัย ก็ผ่อนหาหน่อย อย่าไปต๋ามใจ๋ปากล้ำไป อันนี้ละบ่มันลำว่ากุ้ยเอา กุ้ยเอา กุ้ยเอา บ่ฮู้จักต๊อง บ่ฮู้จักความปอประมาณของต๊อง กิ๋นข้าว กิ๋นข้าวดีบ่ดีก็ต๊องอืดต๊องเฟ้อ นะ ตึงมื้อตึงวันนี่ ว่าถ้าว่าต๋ามซื่อนะ ฉันข้าวกิ๋นข้าวนี่นะ บ่ใจ้ว่ากิ๋นเอาจ๋นมันอิ่มแน่นเต๊กอย่างกับเมื่อเป๋นละอ่อนเนาะ ลางเตื้อนี่ของกิ๋นก็จัดลำ อาหารก็จัดอร่อย แต่ก็ต้องก๋ำหนด ต้องก๋ำหนด กิ๋นหมกอี้เน่อ ปอเน่อ อย่าไปหื้อมันนักกว่านี้นะ ก็กิ๋นไป มันหันท่าจะอิ่มแล้วบ่อะ ยังแถมสักห้ากำ 10 กำไปหน้านี่ ต้องยั้งโล ยั้ง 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 ปอ ปอ ลางเตื้อกำข้าวมาอยู่ โอ้ หันท่ามันจะนักลงไปละ ยั้งเน่อ ยั้งเน่อ ต้องเขมันอิ่มก่อนนะ จะหื้อมันอิ่ม อย่างกับเมื่อเป๋นละอ่อนนี่บ่ได้ละ ละอ่อนเนี่ยถ้ามันบ่อิ่มบ่กั๊ดนี่ตึงบ่ลุกโล เดี๋ยวนี้มันต้องเจาวาวไว้เถิงจะลุก นะ ละอ่อนขอกับข้าวกับป๋ามาส่งมาตาน ขันข้าวขันน้ำ ตุ๊ลุงยังบ่ฉันนักๆ ฉันนักๆ ก็จะได้ตุ้ยๆ มันก็ต้องฮู้จักประมาณ เปิ้นว่ากิ๋นข้าวกิ๋นน้ำนี่ ต้องหื้อมันฮู้สึกว่าหิว ใค่อยากกิ๋นข้าว ใค่อยากกิ๋นข้าว แล้วเถิงจะไปกิ๋นมัน แต่ถ้าอย่างเฒ่าชะแลแก่ชรามาแล้วนี่ บางโอกาสบางเตื้อนี่จะหื้อมันอยากกิ๋นข้าว มันตึงบ่อยาก เนาะ ว่าใด อุ้ย จะหื้อมันอยากมันตึงบ่อยาก ก็กิ๋นไปต๋ามเวลาของมันนั่นน่ะ 7 โมง 8 โมงก็กิ๋นมื้อเจ๊าไปแห 11 โมง 11 โมงป๋าย 11 โมงเกิ่ง ก็ฉันกิ๋นมื้อกลางวันไปแห บางวันมันก็บ่หิว ก็แล้วไป ปู๊นน่ะ วันพูกค่อยว่ากั๋นทำใหม่ มันก็เป๋นอย่างอี้โล ถ้าเฮากิ๋นโดยบ่เลือกนะ กิ๋นโดยบ่บันยะบันยังนี่ มันก็เป๋นอันตรายเหมือนกั๋น ตังต๊องตังไส้ บางทีเฒ่าชะแลแก่ชรามา ก๋านบริหารของโรงงานต่างๆ จะเป๋นโรงงานของกระเพาะ โรงงานลำไส้ โรงงานตับ โรงงานไต โรงงานปอด ม้าม หัวใจ๋ โรงงานต่างๆ เหล่านี้นี่ มันเฒ่าชะแลแก่ชรา มันคร่ำคร่าไปแล้ว เฮาจะไปเอาวัตถุดิบไปป้อนหื้อมันนักใค่เจ้น หื้อมันฮู้สึกว่าเบาบางลง เรื่องกระเพาะอาหาร กระเพาะลำไส้นี่ ถ้าบ่เลือกบ่เฟ้น ก๋านกิ๋นนี่ก็จะลำบาก มันจะไปลำตี้ปาก ลำบากตี้ต๊องนะ ตี้เปิ้นว่า อร่อยตี้ปาก ลำบากตี้ต๊อง มันย่อยยาก เพราะระบบก๋านย่อยมันบ่ใค่มีสภาพเต็มตี้แล้วโล มันบ่เต็มร้อยแล้ว มันหย่อน มันยาน มันลุ มันเสีย มันปังไป ต๋ามสภาพ ต๋ามอายุ ใจ๊มันมาเมินแล้วนี่ โอ้ กี่วันกี่เดือนแล้วดู ถ้านับเป๋นวันนี่เป๋นหมื่นน่ะเนาะ หลายหมื่นวันน่ะ แต่ละวันนี่ก็หลายหมื่น หลายเตื้อ มันก็ยังทนมาหื้อเฮาจ๋นเถิงบ่าเดี่ยวนี้ แสดงว่ายี่ห้อนี่ดีนักแก ผลิตมาดี ยี่ห้อตี้เฮาใจ๊อยู่เถิงมื้อเถิงวันนี้น่ะ ยี่ห้อใผยี่ห้อมันนะ ยี่ห้อตุ๊ลุงดอยนี่ นี่ก็แถมยี่ห้อนึ่ง เปิ้นผลิตมา ใจ๊ได้จาดเมินลู 70 กว่าปี๋แล้วนี่เนาะ จะอยู่ไปได้ จะใจ๊ได้แหมสักกี่วันกี่เดือนบ่ฮู้นี่ วันเกิดฮู้ บ่ฮู้วันต๋าย เมื่อใดไปฮู้ ก็อยู่ไปจานั้น บำเพ็ญปารมีไปเรื่อยๆ มีโอกาสบำเพ็ญปารมีในส่วนใด ส่วนก๋านให้ทาน เปิ้นมีโอกาสเปิด เฮาก็ไปบำเพ็ญทาน ปารมีส่วนของศีล ก็คือก๋านควบคุมก๋ายวาจ๋าหื้อดี บ่ลังดีจ่มก็จะไปจ่มมัน บ่ลังดีแซ่มก็จะไปแซ่ม บ่ลังดีเล่าขวัญเปิ้นก็จะไปเล่าขวัญเขา ใผจะดีใผจะฮ้ายเรื่องของเขา บ่ใจ้เรื่องของเฮา บางคนนี่บ่อย่างอั้นหรอก เปิ้นบ้านเหนือบ้านใต้ปู้น บ่ดีอย่างนั้น บ่ดีอย่างนี้ มันม่วนปากก็ว่าจะได้หมู่ ตี้ได้ไปเล่าความบ่ดีของคนอื่น ผิดศีลนะนั่นน่ะ นั่นน่ะ ระวังหื้อดี แต่ถ้าเฮาฮู้จักห้ามจิตห้ามใจ๋ ห้ามปากห้ามมือของเฮาหื้อได้ มีศีลลูก มีศีล มันจะจ่มจะแซ่มอี้นะเนาะ กึ๊ดใจ๋ได้ โอ้ กูจะแซ่มแล้วโน่นนี่ เอ้อ บ่แซ่มเตื้อ เอาศีลหื้อกำก่อน วันนี้ฮักษาศีล บ่แซ่มอะ บ่จ่มอะ นี่นะ กึ๊ดใจ๋ได้ตั้งใจ๋เลย วันนี้บ่จ่มเตื้อ บ่าเดี่ยวนี้บ่จ่มเตื้อ บึดนี้บ่แน่ อย่างอี้ก็ได้อยู่ เพราะว่าเฮาเอาบ่าเดี่ยวนี้ลูก บ่าเดี่ยวนี้บ่แน่ บ่าเดี่ยวนี้เอาแน่นอน บ่าเดี่ยวนี้เอาแน่นอน หยุด ไม่จ่ม ไม่แซ่ม จะฮักษาศีล แต่ต้องตั้งใจ๋นะ ตั้งใจ๋อย่างอี้ก่อนนะ บ่ใจ้ว่าบ่จ่มก็ป่อยมันบ่จ่มนั่นน่ะ อันนั้นมันก็ธรรมดา ธรรมดาไปแหะ มันบ่มีเจตนาลูก ศีลเปิ้นเถิงว่า ผู้จะมีศีลเนี่ยต้องมีเจตนานะ มีความตั้งอกตั้งใจ๋ จะเว้นอะหยังก็แล้วแต่ ต้องตั้งใจ๋เว้น บ่ใจ้ว่าเฮาบ่เยียะแล้วเฮาจะมีศีล ถ้าเฮาบ่ได้ตั้งใจ๋เอาไว้ มันก็บ่ใจ้ว่าจะมีศีล มันก็เป๋นแบบธรรมดา ธรรมดาไปแหะ แต่ถ้าตั้งใจ๋ ก๋ำหนดใจ๋เอาไว้ว่า วันนี้จะเว้น จะบ่เยียะอันนั้น จะบ่ทำอันนี้ แล้วก็ตังปากเฮา ก็วันนี้จะงดปาก บ่ไปเล่าขวัญเปิ้น บ่ไปติฉินนินทาเปิ้น จะบ่ไปอู้กำเสียดสีกระแนะกระแหนเปิ้น เกิดว่าเข้าไปอยู่ในวงเดียวกั๋น หมอนั่นเล่ามา หมอนี่เล่ามา ธรรมดาแล้วเฮาจะต้องเล่าต่อแหละ แต่วันนี้เฮางด ตั้งใจ๋ไว้ละ แต่เจ๊าละ วันนี้จะงดบ่เล่าเตื้อ อดเหีย ถ้าเฮาอดเหียได้ โอ้ แต่เจ๊ากูว่าแล้ว กูว่าวันนี้กูจะฮักษาศีล โอ้ อดได้แต๊ลูก พออดได้อย่างอี้ สำนึกได้ ฮู้ได้ ว่าตี้อดได้นี่ เพราะว่าเฮาได้ตั้งใจ๋ไว้ก่อน จื้อว่าเป๋นผู้มีศีล เพราะได้ตั้งใจ๋ไว้ อย่างกับไปสมาทานศีลนี่ก่ะเนาะ มายังภันเต วิสุง วิสุง เอี้ย แสดงว่าวันนั้นได้ไปขอความตั้งอกตั้งใจ๋ แต่ถ้าเฮาบ่มีตุ๊เจ้าแล้ว เฮาไปฮับกับใผ ก็ฮับกับตั๋วเก่านี่ก่ะ บ่ต้องไปฮับกับใผอะ ฮับกับตั๋วเก่านี่แหละ ตื่นเจ๊ามาตั้งใจ๋เลย วันนี้ข้าพเจ้าจะตั้งใจ๋งดเว้นจากอะไรอะ มีตึงห้าข้อกั๋นน่ะ อ้าว วันนี้ข้า ข้าพเจ้าจะตั้งใจ๋งดเว้น จากก๋านกล่าวกำมุสา งดเว้นจากก๋านกล่าวกำมุสา พอลุกเจ๊ามาตื่นมาแล้ว เอาน้ำใสล้างหน้า เอาน้ำธรรมล้างใจ๋ เอาน้ำธรรมล้างใจ๋ เอาน้ำใสล้างหน้า เสร็จเรียบร้อยแล้ว ประดับประดาด้วยจารีตประเพณีวัฒนธรรม บอกกับตั๋วเองว่า วันนี้จะฮักษาศีลสักข้อนึ่งก่อน ศีลมีห้าข้อ เป๋นพื้นฐานของมนุษย์ มีห้าข้อ แต่วันนี้จะฮักษาข้อนึ่งเด็ดขาด ไม่ฆ่าสัตว์ วันนี้ข้าพเจ้าจะไม่ฆ่าสัตว์ ตั้งใจ๋ไว้อย่างนี้นะ ตั้งใจ๋ไว้ บอกกับตั๋วเก่าไว้ฮะ แต่ต้องว่ามาผดปากนะ อย่าไปกึ๊ดกั๋นในใจ๋ หื้อมันพร้อมด้วยกายกรรม วจีกรรม มโนกรรม เมื่อมีมโนกรรมสั่งแล้ว ปากต้องว่าตวย จะไปว่าในไหนก็ได้ จะไปว่าในห้องน้ำก็ได้ ถ้ากั๋วคนอื่นได้ยินตวยก็ ถ้าบ่กั๋วคนอื่นได้ยินก็ว่าส่องหน้ากั๋นหั้น แต่ต้องว่าออกมา หื้อตั๋วเก่าได้ยิน อย่างน้อยๆ หื้อหูเฮาได้ยิน วันนี้ข้าพเจ้าจะตั้งใจ๋ฮักษาศีลข้อนึ่ง เอาแหมข้อก็ได้ ถ้ามั่นใจ๋ วันนี้จะฮักษาศีลสองข้อ ข้อนึ่งกับข้อสอง ข้าพเจ้าจะเว้นจากก๋านฆ่าสัตว์ตัดชีวิต และจะไม่เบียดเบียนคนอื่นสัตว์อื่น หื้อได้รับความเดือดร้อน เพราะการกระทำและคำพูดของข้าพเจ้า แน่ ตั้งใจ๋ไว้เลย ข้อตี้สอง ข้าพเจ้าวันนี้จะของดเว้นจากการลักของผู้อื่น หรือว่าจากการหยิบฉวยเอาสิ่งของที่เจ้าของเปิ้นไม่อนุญาต ข้าพเจ้าจะไม่เอา จะด้วยเหตุก๋ารณ์อย่างไรก็ต๋าม ถึงจะเกิดขึ้น เราก็จะไม่เอา ในเมื่อไม่มีผู้อนุญาต เราก็จะไม่เอา สองข้อละ ออกไปทำก๋านทำงาน เกิดไปนั่งหั้นนั่งนี่เนาะ ไปปะใส่ปูใส่ป๋า ไปปะใส่สิงสาราสัตว์ ตี้น่าจะบุบจะตี๋จะเฆี่ยน เฮาก็บ่บุบบ่ตี๋บ่เฆี่ยน บ่ไปทำร้ายมัน เกิดว่าเข้าไปในห้องครัว เข้าไปในห้องครัว หันแมวมันลากป๋าทูออกมา เฮาเอาป๋าทูใส่ถ้วยไว้ว่าจะเอาไปล้างนี่นะเนาะ แมวมันย่องๆ มาตางหลัง เฮาว่ายไปจะไปเอาอันนั้นอันนี้ เผลอๆ ปิ๊กมา แมวกาบป๋าทู วิดลง วิดลงโต๊ะเนาะ ปก แมวเอาป๋าทู กึ๊ดขึ้นได้ วันนี้เฮาฮักษาศีลใจ้กะ ถ้าอันนี้เฮาไล่มันบ่ได้ บ่เถิงกับบุบมัน บ่เถิงกับเฆี่ยนกับตี๋มัน มึงเอ้ย วันนี้กูฮักษาศีลบ่ได้เน่อ เอ้า ได้ศีลไปหนึ่งข้อละ ไม่เบียดเบียนสัตว์ ทำไปทำมา เกิดยุงมันมาจี้แขน มาจี้แขน โดยสัญชาตญาณความเคยชิน พอมีแมงอะหยังมาจี้แขน มันจะตบละเบ๊ะ เออ นับได้นับตบอะ ไปเจอใส่เผิ้งก็ม่วนนะเน่อ เผิ้งต๋อมหัวตบเผิ้ง มันจี้หัวนะ เอามือไปตบเบ๊ะ เออ ต๋ายหั้นแล้วยุงอะ โอ้ ศีลขาดก่อนี่ ญาติโยมตังหลายว่า โดยสัญชาตญาณนะ โดยสัญชาตญาณ ความเกยชินน่ะ คือสัญชาตญาณน่ะ มันเกยชินมาตั้งแต่เมื่อใดเมื่อเบาแล้ว แต่วันนี้มาตัดใส่วันตี้เฮาสมาทานศีลเอาไว้ว่า วันนี้ข้าพเจ้าจะไม่ฆ่าสัตว์นะ จะไม่ฆ่าสัตว์ ตะกี้แมวมาลักปลาทู แมวมากาบปลาทูไปนึ่งตั๋วละ ไล่มันไป ก็นับจื้อว่าไล่อะ เถิงมันจะซะหื้อเฮาก็ตึงบ่เอาอะ เพราะมันเป๋นขี้ซากมันนี่แล้วนี่เนาะ ก็ป่อยมันไปอะ เออ อโหสิกรรมหื้อมัน ว่ายมา จะมาล้างมือ ยุงจี้เข้าตี้แขนตบเบ๊ะ เออ โดยสัญชาตญาณและความเคยชิน ถ้าอย่างนี้ ศีลไม่ขาด แต่มันด่างพร้อย เออ มันด่างพร้อยจาใด เพราะมันต๋ายกับเฮาตบมัน แต่ตี้ว่าไม่ขาดเพราะอะไร ก็เพราะว่าเราไม่มีเจตนา ที่จะตั้งอกตั้งใจ๋ ไม่มีความพยายามนะ ไม่มีความพยายามที่จะฆ่า ตบเบ๊ะเลยอะ บ่ได้พยายาม แต่สัตว์นั้นต๋ายด้วยความฟั่งอะเนาะ ด้วยความรวดเร็ว ด้วยจิตสำนึกตี้มันมีมาตั้งแต่แรกเดิมทีแล้ว มันก็ต๋ายอยู่ แล้วก็เป๋นสัตว์ตี้มันมาทำร้ายเฮานะ แล้วก็เฮาไม่ได้ตั้งใจ๋ว่า เดี๋ยวก่อนยุง แต่ถ้ามันมาว่องว่องว่องนี่นะ เฮาทำท่าตั้งท่าไว้จะตบมันเนี่ย อันนี้ศีลขาดนะ แต่ถ้ามันจี้ จี๊ด เฮาตบเบ๊ะ อันนี้บ่มีเจตนาตั้งแต่ บ่มีเจตนาว่า เออ มึงมาจี้กูเนี่ย เดี๋ยวกูจะตบมึงเนี่ย บ่ได้ลำดับกั๋นอย่างอี้ แต่มันจี้ปุ๊บตบปั๊บเลยเนี่ย ในส่วนพื้นฐานตื้นๆ นี่ก็ไม่ขาดเนาะ แต่มันด่างมันพร้อย แต่ถ้าส่วนเลิกๆ นั่นก็ว่ากั๋นแถมขั้นนึ่ง ว่ากั๋นไปแถมขั้นนึ่ง อันนี้เอาขั้นนี้ก่อน เออ ตั้งใจ๋ไว้แล้ว เฮาตั้งใจ๋จะฮักษาศีล แต่ต้องตั้งใจ๋นะ บ่ใจ้ว่าอยู่เฉยๆ แล้วจะมีศีล เราไม่ได้ทำอะไรให้ใคร เราไม่ได้ไปลักไปขโมยของเขา เราไม่ได้ไปเบียดเบียนเขานี่ เราไม่ได้ไปจุเขา เราไม่ได้ไปดื่มสุราเมรัย ไม่ได้ไปสูบยาม้า ไม่ได้ไปสูบกัญชา เฮากึ๊ดเอาเองว่า ตี้เฮาบ่ได้เยียะ บ่ได้ทำนั่น เฮามีศีล อ้าว มันบ่เชิงว่ามีศีล แต่มันเป๋นอะหยังอะ สัญชาตญาณ และไม่มีโอกาสที่จะทำจะเยียะ ตั๋วศีลนั้นเปิ้น เปิ้นมี เปิ้นก๋ำหนดไว้ตี้เจตนา ความตั้งใจ๋ตี้จะเยียะจะทำ ต้องทำด้วยความตั้งใจ๋ มีความแน่วแน่ว่าจะเยียะหื้อได้ จะทำหื้อได้ นั่นแหละ ศีล เจตนาหัง ภิกขเว สีลัง วัฏฐามิ ตั้งใจ๋งดเว้น ถ้าบ่ได้ตั้งใจ๋งดเว้น ก็ไม่ชื่อว่าเป๋นองค์ศีล เป๋นเพียงแต่สัญชาตญาณ และเพียงแต่โอกาสตี้มันไม่มี ให้ทำ เนาะ ก็ได้จื้อว่าไม่ได้เจตนา ก็ไม่มีเจตนาอยู่ดี เจตนา โอ้ ผู้ตี้จะผิดศีลนี่มันก็มีสิ่งมาล่อลูก เนาะ มีสิ่งมาล่อ อย่างคนตี้จะไปลักของเปิ้นนี่ มันต้องมีสิ่งมาล่อ ก็คือสิ่งตี้มันมี ตี้มันมาล่อก็คือ ตั๋วกิเลสตี้มันอยู่ภายในใจ๋นี่แหละ ก็คือความโลภ ความโลภ อยากได้ อยากได้ อยากมี อยากดี อยากเด่น อยากเป๋นโน่นเป๋นนี่ อันนี้แหละต้นเหตุตี้จะเยียะหื้อผิดศีล ถ้าไม่อยากมี ไม่อยากดี ไม่อยากเด่น ไม่อยากเป๋นโน่นเป๋นนี่ จะชื่อว่ามีศีลไหม ยังก่อน ยังบ่มีศีลเตื้อ ยังบ่มีศีลเตื้อ เพราะว่าบ่ได้ตั้งใจ๋ตี้จะงดเว้น ต้องตั้งใจ๋งดเว้นก่อน อย่างตี้ว่าวันนี้ตั้งใจ๋งดเว้นจากความขี้โลภ คือใค่ได้ของเปิ้นนั่นน่ะ ใค่ทำร้ายเปิ้น วันนี้ตั้งใจ๋จะไปฆ่าสัตว์ จะไปล่าสัตว์ จะไปซื้อสัตว์ ไปซื้อเอาแมง ซื้อเอาหยังอ่ะ ไปซื้อเอาเป็ด เอาไก่ เอาปู เอาป๋า ต้องเอาตี้ตั๋วเป๋นๆ นะ ไม่เป๋นไม่เอา เนี่ย ไปเถิงกาด แม่ก๊า ซื้อป๋าสองตั๋ว ฆ่าหื้อหน้อยเน่อ ตั๋วเองบ่ฆ่า แต่ฆ่าด้วยกำปาก อันเนี้ย มันก็ต้องมีก๋านเจตนาละ ออกมาจากกายกรรมและวจีกรรม ถ้าเราไม่สั่งแต่เขาทำไว้แล้ว อันนั้นเราไปซื้อเอาสิ่งตี้เฮาบ่ได้สั่ง เพราะเขาทำไว้ก่อนแล้ว จะทำเพื่อเราหรือทำเพื่อผู้อื่นนั้นเราไม่รู้ แต่เรารู้อย่างเดียวว่า เขาทำไว้แล้ว มันก็มะลิจิกจ๊อกมันก็ละเอียดนะ ญาติโยมตังหลาย แต่จะได้ เถิงจะละเอียดก็ต้องใซ้อะ อย่างเฮาจะเอาข้าวมานึ่งนี่ก่ะ คนแต่ก่อนเปิ้นจะต้องใซ้ลูก ใซ้เอาข้าว เอาข้าวสารมาใส่ด้ง ใส่วี ใส่เหิงหั้น เอามาฟัดมาเคลียร์ ต้องใซ้ ใซ้สิ่งตี้บ่ดีออก เถิงมื้อเถิงวันนี่เฮาก็ใซ้ลอ ของกิ๋นซื้อลูกกาดมาตี้มันเป๋นห่อเป๋นถุงเนี่ย ก็ต้องผ่อ มันหมดอายุหรือยัง ของนี้ มันน่าจะกิ๋นได้หรือยัง มันออกฮาก่อ มันมีสัญลักษณ์อันใดพ่องตี้ว่าจะหมดอายุ ก็ต้องผ่อ ต้องตรวจ ต้องตรา ก๋านผ่อ ก๋านตรวจตราอย่างนี้ เพื่อความปลอดภัยของลำต๊องลำไส้ของเฮา ปลอดภัยต่อชีวิตของเฮา ความเป๋นอยู่ ก็ต้องมีก๋านสำรวจตรวจตราดู ประยุกต์ไปต๋ามยุคต๋ามสมัย ต๋ามเหตุก๋ารณ์ ว่าจะอั้นจะเอาอะหยังมา เอามานึกมากึ๊ด ก็ต้องใซ้เหียก่อน สิ่งตี้เฮาจะเอามากึ๊ดบ่าเดี่ยวเนี่ย มันเป๋นเรื่องดีกับเรื่องบ่ดี เหตุก๋ารณ์ต่างๆ ตี้มันเข้ามาตางหูตางต๋า ตางลิ้นตางปากตางหูดัง แม้กระทั่งก๋านกระทบกระทั่งตางร่างก๋าย ก่อนตี้จะเก็บเข้าไปฝังไว้ในใจ๋ก็ต้องใซ้หื้อมันดี ถ้าเฮาบ่ใซ้ มันก็เอาไปตึงดุ้น ถ้าเกิดมีสิ่งแปลกปลอมอยู่ในหั้นตี้มันบ่ดี มันก็จะไปหื้อพิษหื้อโต้ษหื้อภัยมาลุน กำอู้กำจ๋าของคนตังหลาย เข้าหูมาแล้ว ลางดีเก็บไว้ มันเป๋นพิษเป๋นภัยกา เป๋นโต้ษกา กาว่ามันจะหื้อคุณหื้อประโยชน์ ในเมื่อเฮาเก็บไปไว้แล้ว เก็บไปกึ๊ด กึ๊ดแล้วมันเกิดประโยชน์สร้างสรรค์ นำความสุขความสงบมาหื้อ เฮาก็เก็บไปกึ๊ด เอาไว้เมินๆ กึ๊ดได้หลายๆ อย่าง แต่งไปในหลายๆ แง่หลายๆ มุม ในตางตี้ดี ถ้าเป๋นในตางตี้บ่ดีก็จะไปเก็บไว้เมิน ฟังก็หื้อมันผ่านไป ฮู้เหียก็ปอ จะไปเอาไปฝังไว้ จะไปกึ๊ดหลายเตื้อ โอ้ จะผ่อข่าวเขายิงกั๋นตี้เขมรบ่ไหนน่ะ ปู๊นน่ะ ประเทศเปื้อนบ้านปู๊นน่ะ ดู บ่ใจ้บ้านเฮาสักหน่อย ไปอ่าน อ่านก็อ่านหื้อมันผ่านๆๆ ไป ปอฮู้เหียก็ปอ จะไปเก็บมาใส่ใจ๋นัก จะไปเอาไปฝังไว้เมิน เข้าใจ๋ ทหารน่ะมันน่าจะอย่างอั้น มันน่าจะอย่างอี้ ตี้มันบ่เป๋นอย่างอี้ก็เพราะมันเป๋นอย่างอั้น เพราะรัฐบาลมันอย่างนั้นอย่างนี้วะ ลามปามไปใหญ่ติ๊กๆ เยียะหยังกับตั๋วเองเยียะได้นี่ กึ๊ดได้เยียะบ่ได้ จะไปเอามากึ๊ดอย่างเมิน ถ้ากึ๊ดได้และเยียะได้นี่ ก่ำลังดีกึ๊ดเมินๆ อยู่ แต่กึ๊ดได้และเยียะบ่ได้นี่ ว่าจะไปเอามากึ๊ดหื้อมันเมิน หื้อมันขำอยู่ในหั้น กาบได้บินบ่ได้นี่นะ อย่าไปเอามากึ๊ดไว้เมิน นักอ่องออมได้ เสียทั้งเวลา เสียทั้งโอกาส เสียอารมณ์ เสียความรู้สึก ปายบ่ปอทำหื้อเสียบุคลิกภาพ หน้าต๋าโจปกคก บ่ยิ้มแย้มแจ่มใส หน้าบูดอย่างแก๋งโฮ่ อย่างแก๋งโฮ่แฮมคืน อันนี้ฮู้จักเก็บ ฮู้จักใก้ ฮู้จักใซ้เอา ความโลภเป๋นพื้นฐาน ทำให้อยากได้ อยากมี อยากดี อยากเด่น อยากเป๋นนู่นเป๋นนี่ แล้วความโขดตี้มันมีอยู่ในตั๋วในใจ๋ของเฮาเนี่ย มันจะเป๋นต้นเหตุตี้จะเยียะหื้อเกิดความบ่ปออกบ่ปอใจ๋ เกิดความน้อยเนื้อต่ำใจ๋ เกิดความขุ่นมัว เกิดความต่ำก่อมใจ๋ แล้วมันจะกึ๊ดไปในตางตี้ ทำลาย หมักหมมสะสม อมบูดอมเน่าไว้ในจิตในใจ๋ ของบูดของเน่าตังหลายแล มันเกิดมาจากตี้เฮามีพื้นฐานตี้เรียกว่า มีความโขด ความบ่ปอใจ๋นั่นน่ะ อันตี้จริงเฮาทุกคนก็มีเหมือนกั๋นหมดอะ ตึงความโลภ ความโขด ความหลงไม่ฮู้จริง ความเข้าใจ๋ผิด ความฮู้เท่าไม่ถึงก๋าร เหล่านี้นะ มันเป๋นความหลงลูก โดนเปิ้นจุ เปิ้นหลอก เปิ้นต้ม เหล่านี้ก็เกิดจากความหลง ความหลงงมงาย มันมีเหมือนกั๋นหมดอะ เพียงแต่ว่า ใผจะเก็บไว้เมินก็ว่าเก็บไว้บ่เมินเต้าอั้นน่ะ คนตี้เปิ้นฉลาดเปิ้นก็เก็บไว้บ่เมิน คนตี้เปิ้นบ่ฉลาดหรือว่าฉลาดน้อยเปิ้นก็เก็บไว้เมิน มันก็หื้อโต้ษหื้อภัยได้เหมือนกั๋น อย่างตี้เปิ้นบอกว่า อะหยังก็ ภยมันตระโต ชาตัง ตัง ชโน นาวพุชฌติ เนี่ย ภยมันตระโต ชาตัง ตัง ชโน นาวพุชฌติ คนโกรธไม่รู้ทันว่าความโกรธนั้น เป็นภัยที่เกิดขึ้นในภายใน คนตี้โขดนั้น บ่ฮู้ตันว่าความโกรธนั้นเป๋นภัย ความโขดนั้นมันเป๋นภัยน่ะ เป๋นภัยตี้มันเกิดขึ้นภายใน ก็ภายในใจ๋ของเฮานี่แหละ เนาะ มันเกิดขึ้นมา กุฏโธ ธัมมัง นะ ปัสสติ อันนี้ก็แถมข้อนึ่ง กุฏโธ ธัมมัง นะ ปัสสติ เมื่อความโกรธเข้ามาในตั๋วในใจ๋ของเฮาแล้ว ย่อมมองไม่เห็นธรรม นะ เมื่อใผตี้หมักหมมเอาความโขดความเกลียด ฝังอยู่ในความฮู้สึกอยู่ตลอด หรือว่าแม้แต่ในเวลานั้น อู้กั๋นอยู่ดีๆ เนี่ย เกิดบ่ปอใจ๋ขึ้นมาในกำอู้ ในเรื่องตี้อู้ เกิดความโขดขึ้นมาแล้ว ความตี้เฮาจะมองหันความถูกต้องดีงาม มันบ่มี เปิ้นว่ามันบ่มี มันหายไปเหีย คือมองไม่เห็นธรรมอะ มองไม่เห็นธรรม ไม่เห็นธรรมะ เนาะ เมื่อความโขดเข้ามาครอบงำ เข้ามาเกิดขึ้นมาในห้วงของความนึกกึ๊ดแล้ว ความฮู้สึกรับผิดชอบชั่วดี มันบ่มีอะ มันจะเอาอย่างตี้มันกึ๊ดในเวลานั้นได้อย่างเดียวอะ ถ้ามันโขด มันอยากจะบุบ มันก็จะต้องบุบหื้อได้นั่นน่ะ อยากจะด่าก็จะต้องด่าหื้อได้ เพราะมันมองไม่เห็นธรรม เมื่อความโกรธเกิดขึ้นแล้ว ย่อมมองไม่เห็นธรรม นี่ก็เป๋นคาถาลูกนี่ กุฏโธ ธัมมัง นะ ปัสสติ กุฏโธ ธัมมัง นะ ปัสสติ โกรธเข้าแล้วมองไม่เห็นธรรม ถ้าใผโขดแล้วนะ บ่มองหันความดี ความงาม ความถูกต้องอะ บ่มีเหตุ บ่มีผลละ นี่เปิ้น เปิ้นว่าจั่งนั้นเนาะ ภยมันตระโต ชาตัง ตัง ชโน นาวพุชฌติ คนโกรธ คนโกรธไม่รู้ทันว่าความโกรธนั้นเป็นภัยที่เกิดขึ้นในภายใน คนตี้โขดย่อมบ่ฮู้ตัน คนตี้โขดถ้าบ่ฮู้ตันความโขดของตั๋วเก่าเนาะ ตี้จริงความโขดนั้นมันเป๋นภัย มีอยู่ภายในตั๋วของเฮาทุกคนอยู่แล้ว ถ้ามันแสดงออกมาก็ แสดงออกมาเมื่อใด เมื่อนั้นน่ะ ความตี้จะมองหันเหตุหันผลนั้นมันบ่มี มันหายไปเหีย เพราะถูกความโขดนั้นมันทับ มันทับถม ปิดบัง ในตางพระพุทธศาสนาของเฮาเปิ้นถึงว่า หื้อพยายามฝึกหัด ฝึกหัดจิต ฝึกหัดใจ๋ ฝึกหัดกำกึ๊ด เอาสิ่งตี้มัน ตี้มันเป๋นต้นเหตุของความอยากได้ คือความโลภ เป๋นต้นเหตุของก๋านมองบ่หันธรรม ก็คือความโขด เป๋นต้นเหตุของความฮู้เฒ่าบ่เถิงก๋านหยังต่างๆ ก็เป๋นความหลง นะ ความโขด ความโลภ ความหลง ทุกคนมี ถ้าใผบ่ฮู้จักวิธีเอาออกเหียเลย มันก็จะเพิ่มทวีคูณมากขึ้น มากขึ้น ในตี้สุด มันจะบงการหื้อเฮาไปทำความบ่ดีต่างๆ ต๋ามอำนาจของมัน ต๋ามอำนาจตี้มันจะจักจูงเฮาไป อำนาจความโลภ อำนาจความโลภก็จักจูงไปหื้อเกิดความอยากได้ อำนาจความโขดก็จักจูงไปหื้อเกิดความบ่ปอใจ๋ อำนาจของความหลงก็จะจักจูงเฮาหื้อไปบ่ฟังใผ บ่เจื้อใผ บ่ฟังใผ เอาแต่ใจ๋ตั๋วเองเป๋นใหญ่ ปุ้น เมื่อภัยมันหื้อผลเต๋มตี้แล้วบ่ เถิงจะฮู้สึก เออ เพราะกูโขดนี่ กูเถิงได้เจ็บ เพราะกูเล่าขวัญเขานี่ เขาเถิงได้เล่าขวัญเฮาเนี่ย เพราะเฮาเสียทรัพย์ ตี้เฮาเสียทรัพย์ไปนี่ เพราะเฮามีความโลภลูก นะ เกยโลภเอาของคนอื่น คนอื่นจึงมาโลภเอาของเฮา อันนี้ก็ทบทวนกั๋นเนาะ ทบทวนกั๋น ตื่นเจ๊ามาก็ตั้งอกตั้งใจ๋ ล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม เสร็จเรียบร้อยแล้ว ตั้งใจ๋เลย วันนี้จะขอฮักษาศีลสักข้อ หรือหลายๆ ข้อ เมื่อตั้งใจ๋แล้ว วันนั้นจะไปปะกับเหตุก๋ารณ์ใด ตี้มันจะทำหื้อศีลของเฮาขาด เฮาก็อดเอา ใจ๊ขันติ ใจ๊ขันติ ความอดทน ใจ๊หิริ ความละอายแก่ใจ๋ ตี้จะฝืนทำลงไป ใจ๊โอตตัปปะ ความเก๋งกั๋ว ต่อผลของบาป เมื่อทำไปแล้วมันเป๋นบาป เมื่อมันเป๋นบาปก็หื้อผลเป๋นความตุ๊กข์ ถ้ากั๋วความตุ๊กข์ก็จงมีหิริ ความละอายแก่ใจ๋ จะไปเยียะ แต่เจ้ากูสมาทานไว้แล้วนี่ ยังจะเยียะอยู่หือ เนี่ย มีขันติ มีหิริ มีโอตตัปปะ มีเมตต๋า มีเมตต๋าก็คือความฮักกั๋นแปงกั๋น ใจ๋เปิ้นใจ๋เฮา ยะถาเอเต ตถาอะหัง ยะถาอะหัง ตถาเอเต เฮาบ่ชอบสิ่งใด เฮาอย่าไปทำสิ่งนั้นกับคนอื่น เฮาชอบสิ่งใด ก็หื้อเฮาเยียะอย่างอั้นกับคนอื่น นี่ เฮาใค่ได้ความสุข ใค่ได้ความม่วน ก็จงหื้อความสุขความม่วนหื้อแก่คนอื่น เฮาบ่ชอบใผมาติฉินนินทาใส่ร้ายป้ายสีเฮา เฮาก็อย่าไปใส่ร้ายป้ายสี ติฉินนินทาคนอื่น อันเนี้ยตี้เรียกว่า ยะถาอะหัง ตถาเอเต ยะถาเอเต ตถาอะหัง สับไปสับมาเนาะ เมื่อเฮาได้ทำอย่างนี้ เฮาควบคุมเฮาอยู่ตลอดเวลา มันก็เป๋นก๋านป้องกั๋นภัยได้ ป้องกั๋นภัย อย่างน้อยๆ แทนตี้จะโขดก้อมโขดย่อย ก้อมโขดก้อมโขดย่อย อย่างน้อยๆ แทนตี้จะไปเล่าขวัญคนอื่นบ้านเหนือบ้านใต้ หุบปากไว้อะ เอาซิปมาติดปากไว้อะ หูดซิปหื้อดี มันก็บ่ได้ไปว่าหยังใผ มันหูดซิปปากไว้แล้ว สิ่งบ่ดีมันก็จะได้บ่ออกไป สิ่งดีๆ ก็จะเกิดขึ้น เพราะเฮามีเจตนา งดเว้นจากสิ่งไม่ดี ความดีก็จะเกิดขึ้น เปิ้นถึงว่า วันนี้คุณทำดีหรือยัง แล้วก็ถามตั๋วเก่า วันนี้เราได้ทำดีหรือยัง ก็บ่ต้องมีหยังนักหนา ความดีบ่ใจ้ว่าไปฮอมเปิ้นเสี้ยงเป๋นหมื่นเป๋นแสน ความดีนั้นมันอยู่ตี้ก๋านคอยเฝ้าระวัง ระมัดระวังกายกรรม วจีกรรม มโนกรรม บ่ต้องได้ไปลงทุนหยังสักอย่างเลยนี่ กายกรรม วจีกรรม มโนกรรม ลุกเจ๊ามาก็ตั้งอกตั้งใจ๋ สำนึก แล้วก็กึ๊ดใจ๋ไว้ วันนี้จะขอเว้นจากอันนั้น จะขอเว้นจากอันนี้ เมื่อเถิงไปปะกับเหตุก๋ารณ์แล้ว เว้นได้ อัลโล เฮาเว้นได้แล้ว ชิตังเม ชิตังเม เฮาชนะแล้ว ชนะแล้ว ชนะอะหยัง ก็ชนะความชั่วร้าย แทนตี้เฮาจะเยียะ เฮาก็บ่เยียะ เฮาชนะหั้นแล้ว ชิตังเม ใผว่าก๋านปฏิบัติธรรมมันยาก นี่อู้มาชั่วโมงป๋ายแล้วเนี่ย เนาะ เข้าอกเข้าใจ๋กั๋น บ่เข้าใจ๋ก็จ่างหยังก่อ อู้หื้อฟังแล้วโล บ่เข้าใจ๋ก็ถามมา ถ้าเข้าใจ๋แล้วก็อนุโมทนาตวย ยินดียินบาน ตี้ธรรมะเพื่อนคนหลับดึก คืนวันนี้ หื้อประโยชน์ หื้อสาระ สัพเพเหระ บ่ต้องเอากั๋นยาก เอากั๋นง่ายๆ อู้กั๋นง่ายๆ อู้กับเหตุก๋ารณ์ปัจจุบันตี้เกิดขึ้นกับเฮาทุกคน ทุกวัน เกิดขึ้นทุกวัน ก็พยายามควบคุมทุกวัน เว้นทุกวัน เหมือนกับเฮาลุกมาต้องล้างหน้า ทุกคนต้องล้างหน้าด้วยน้ำใส ต้องล้างใจ๋ด้วยน้ำธรรม ท่องไว้หื้อดี วันนี้ตั้งใจ๋จะเยียะอะหยัง จะเว้นอะหยัง สีล เจตนาหัง สีลัง วัฏามิ ศีลเกิดจากก๋านตั้งใจ๋งดเว้น ธรรมเกิดจากความตั้งใจ๋ปฏิบัติ ตั้งใจ๋ปฏิบัติ เรียกว่าเป๋นธรรม เนาะ ตั้งใจ๋เว้นเป๋นศีล ตั้งใจ๋เยียะเป๋นธรรม กำสอนของพระพุทธศาสนา เว้นจากก๋านทำบ่ดีตังหลาย เยียะทำสิ่งตี้เป๋นสิ่งตี้ดีๆ ตังหลาย ฝึกหัดใจ๋หื้อมีหิริความละอายแก่ใจ๋ โอตตัปปะความเก๋งกั๋วต่อผลของบาป เมตต๋า ความฮักความเอ็นดูแบ่งปันหื้อแก่กั๋นและกั๋น จะไปซ้ำเติมคนตี้ตกตุ๊กข์ได้ยาก จะไปขอยตี้เปิ้นได้ดิบได้ดี ก็มีธรรมแล้วลูก อย่างเงี้ยเนาะ เยียะกั๋นไป ทำกั๋นไป จะไปลืมตี้เปิ้นบอกไว้ว่า ภยมันตระโต ชาตัง ตัง ชโน นาวพุชฌติ คนโกรธไม่รู้เท่าทันความโกรธนั้น เป็นภัยที่เกิดขึ้นในภายใน เหมือนกับขี้เมี่ยงเกิดกับเหล็กน่ะ จะขัดสีสวีวันเอาไปฝนจ๋นเลื่อมมับๆ เอาน้ำมันทาไว้ สักวางแดงออกมาปะลึง ขี้เมี่ยงเกิดกับเหล็ก เมื่อความโกรธเกิดขึ้นแล้ว ย่อมมองไม่เห็นธรรม คุตโธ ธัมมัง นะ ปัสสติ ไอ้น้อยหมู่นี้ก็มากวนด้วยเนอะ ไป เดี๋ยวก่อน ตุ๊ลุงอู้บ่แล้วเด้อ มีหลายผู้หลายคนถามมาเรื่องปฏิทิน ปฏิทิน ปี๋พุทธศักราช 2569 ก็เปิ้งเปิ้นถามอะ มันออกมาจ๊าไปหน่อย เปิ้นก็ใค่ฮู้วันเดือนปี๋ วันดียามดี เดือนหน้าเนี่ยจะเป๋นจาใด เดือนสี่จะออกมาแล้วนี่ บางพ่องก็จะขึ้นเฮือนใหม่ บางพ่องก็จะแต่งงาน บางพ่องก็จะย้ายบ้าน บางพ่องก็จะซื้อรถ โอ้ บางพ่องก็จะไปซื้อบ้านซื้อจอง ตุ๊ลุง ขอผ่อหื้อหน้อยเนาะ จะเอาวันใดดี ปฏิทินบ่ออกมาเตื้อบ่เฮ้ย บางคนก็ถาม ตุ๊ลุง ปฏิทินมาแล้วกา ละอ่อนเขาจะเอาไปกรุงเทพฯ วะ เขามาแอ่วบ้าน เขาจะเอาไปผ่อ โอ้ ก็ยังอยู่ในโรงพิมพ์ปุ้นอยู่แน่ ยังบ่ออกมาเตื้อ ก่ำลังอยู่ในโรงพิมพ์อยู่ เดี๋ยวนี้ถ้าจะพิมพ์ก่ำลังก่ำลังหั้นน่ะ ตึงวันตึงคืนน่ะ พิมพ์เสร็จเรียบร้อยแล้วก็จะหยิบเล่ม หยิบเล่มเสร็จเรียบร้อยแล้วก็จะห่อจะมัด ส่งรถมา ส่งมาตี้วัด ตางวัดก็จัดก๋านส่งไปต๋ามเครือข่ายตี้เปิ้นต้องก๋าน ก็ยังว่าเนาะ ปี๋นี้มีกติกากั๋นหน้อย ผู้ตี้จะสั่งเล่มเดียวนี่แทบจะหมดหวัง เพราะว่าเล่มเดียวนี่ เต้าตี้ผ่านมาแล้วเนี่ย 10 กว่าปี๋เนี่ย ถ้าส่งไปเล่มเดียวนี่มันบ่ใค่คุ้มกั๋นนะเว้ย มันเสียโอกาสตวย เสียเวลาตวย เสียก้าส่งก็นักตวย ก็รวมกั๋นหื้อมันได้สักห้าเล่มขึ้นไปเนาะ ได้สักห้าเล่มขึ้นไป แล้วก็แจ้งมา แล้วก็ปี๋นี้พนักงานส่งก็ซ้ำเปลี่ยนคนเนี่ย ก็ ก็จะใดจะใดก็หันใจ๋คนตี้เปิ้นส่งหน้อยเน่อ ลุกจากนี่ไปตี้ส่งก็บ่ใจ้ใก้ๆ สักกำนะ แต่ตี้แน่ๆ นี่ ปี้น้องตางลำปางวันตี้ 25 ถ้าจะตันอยู่เนี่ย โอ้ย วันตี้ 25 นี่ จะไปตี้วัดบรรพต เอ้ย จะไปตี้วัด หน้าวัดสนาม หน้าวัดบุญญาวาส ลำปาง ไปวัดบุญญาวาสก็แล้วกั๋นเนาะ มันสนามมันก็อยู่หน้าหั้นน่ะ บ่ไก๋ คนหลายถนน เปิ้นจะจัดงานอย่างกับปี๋ก่อนนั้นน่ะ ปี๋แล้วปี๋ซืนก็เนาะ จัดงานเทศน์มหาชาติเวสสันดร ตั้งธรรมหลวง ของโครงก๋านของมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์ จังหวัดนครลำปาง เปิ้นจะจัดพิธีเตสน์น้ำเตสน์ธรรมกั๋น ตุ๊ลุงก็จะได้ไปร่วมกับเปิ้นอยู่ ยังบ่ได้เปิดหื้อโทรเตื้อ ไปฟั่งโทร เดี๋ยวถ้าเปิดหื้อโทรก้อยโทรเนาะ ต๋อนนี้ฟั่งโทรเตื้อ อู้ยังบ่แล้วเตื้อนี่ อย่างอื่น อย่างอื่นอย่างไก๋ อู้เรื่องปฏิทินผ่านไปละ ต่อไปประกาศอนุโมทนา ขอบคุณกับผู้ตี้เปิ้นร่วมเป๋นเจ้าภาพเนาะ โอ้ สร้างจ่อฟ้ากั๋นนี่ ถ้าอ่าน ถ้าเกิดมันซ้ำกั๋นก็ต้องขอสุมาอภัยเน่อ เออ เพราะว่ามันก๋องอยู่หน้าโต๊ะนี่ บ่ได้ใซ้มันสักกำอะ เอ้า ผ่านเนาะ ผู้ตี้ร่วมเป๋นเจ้าภาพจะสร้างจ่อฟ้าตวยกั๋นเน่อ จ่อฟ้าสี่ตั๋ว ญาติโยมตังหลาย หมายมีพ่อจำรูญ แม่จันแรม สังคำฟั่น เฮ้อ สังคำฟั่นนี่เวียงป่าเป้านี่ เออ แม่นก่ะ บ้านโป่งหนอง อันนี้ร่วมทำบุญสร้างจ่อฟ้ามา เฮาบ่อ่านเป๋นจ๋ำนวนเงินเนาะบ่ เนาะ ร่วมทำบุญสร้างจ่อฟ้ามา บางคนเปิ้นหอมนัก บ่อ่านของเปิ้น บ่อ่านจ๋ำนวนเงิน เปิ้นจะน้อยใจ๋อะ มันก็ บ่ถ้าน้อยอกน้อยใจ๋อะเน่อ ป้อจำรูญ แม่จันแรม สังคำฟั่น เป๋นเจ้าภาพจ่อฟ้า แม่อุ๊ยเกียงคำ สุภามูล พร้อมลูกหลาน อันนี้ก็ทำบุญเป๋นเจ้าภาพจ่อฟ้ามาจ๋ำนวนนึ่ง นางเพ็ญประภา ใจวงศ์ พร้อมลูกหลาน นางกวินตรา เออ อันนี้ตานขันข้าวนี่ นางสุจินต์ อภิวงศ์ พร้อมครอบครัวทำบุญสถานีวิทยุดอยจอมพอ เออ อันนี้ก็แหมหลายละ แม่อุ๊ยเกียงคำ สุภามูล พร้อมลูกหลาน อันนี้ฝากไปฮอมตี้เปิ้นจะไปร่วมทำบุญตี้อำเภออมก๋อย อันนี้แม่อุ๊ยเกียงคำฝากมา ต้านพระครูกัลยาณปราโมทย์เน่อ เดี๋ยวจะโอนไปหื้อต้านพระครูกัลยาณปราโมทย์ตี้วัดม่อนห้วยแก้ว ตะวาเปิ้นก็ไป แล้ววันตี้ 28 นี่เปิ้นจะไปแถมอยู่เน่อ อันนี้ก็แม่อุ๊ยคำ เดี๋ยวตุ๊ลุงจะโอนหื้อเปิ้นเน่อ 2,000 บาท หลายไปตางปุ้น อันนี้อ่านหื้อเปิ้นเหียน้อยเนาะ 2,000 บาท เปิ้นฮอมไปวัดอะหยังนะ ตี้อำเภออมก๋อยน่ะ อันนี้ทำบุญ ร่วมทำบุญตาน ร่วมทำบุญสร้างจ่อฟ้า วัดม่อนจอมพอ นางสาววิไลวรรณ ยาสมุทร พร้อมด้วยครอบครัว นางบัวรอง ยาสมุทร พร้อมด้วยครอบครัว บ้านเลขตี้ 86 หมู่ 6 ต๋ำบลแม่เจดีย์ใหม่ ตะวานี่มาไหว้พระธาตุ หันเปิ้นจะสร้างจ่อฟ้าก็เลยฮอมกับเปิ้นมา หนึ่งซอง สาธุอนุโมทนา เถิงต้านพระครูปฏิภาณธรรมทิน คณะศรัทธาป้อทมแม่ทองหน่อย ม้ายอง พร้อมด้วยลูกหลาน ร่วมทำบุญจ่อฟ้าตี้วัดม่อนจอมผ่อ จากบ้านวัดหงส์ใต้ วังหงส์ใต้ อำเภอเมือง จังหวัดแป้ อนุโมทนา ได้ฮับของแล้วเน่อ ได้ฮับของแล้ว เดี๋ยวจะลืมแม่อุ๊ยนี่แต่เมื่อกี้เนี่ย นายจิรพล วิริยวัฒน์ นางสาวสจิลักษณ์ ศรีพันธ์ อันนี้มาตานกั๋นเข้าแต่เจ๊า ร่วมปฏิสังขรณ์สร้างจ่อฟ้า วัดม่อนจอมผ่อ สาธุอนุโมทนา ป้อบุญปั๋น แม่อำพร กันทมี บ้านสันเหมือง อำเภอเวียงหนองล่อง จังหวัดหนองล่อง อำเภอเมือง จังหวัดลำปูน จังหวัดหนองล่องวะ จังหวัดลำปูนเน่อ อำเภอ ต๋ำบล อำเภอหนองล่อง นี่ ถ้าจะอ่านไปแล้วกำก้านี่เนาะ แม่คำแดง คลองมี บ้านแม่สูนน้อย อำเภอฝาง สถานีอำเภอฝางต๋อนนี้ เปิ้นจะหยุดไปชั่วคราวก่อนเน่อ บ่เป๋นหยัง พูกวันฮือก็เปิ้นก็จะเอามาละ เฮาฟังสถานีแถมสถานีเน่อ ของคุณโยมดารุณี ตี้อำเภอแม่อายกั๋นเนาะ ชัยปราการ แม่อุ๊ยบัวพัด กุลัน บ้านต้นส้าน แม่สูน อำเภอฝาง ร่วมทำบุญก้าน้ำก้าไฟ แม่จันสม มณีจักร หลังกาดแม่สาว ร่วมทำบุญก้าน้ำก้าไฟ ป้าหนุ่ม คำกรด อันนี้อ่านวันนั้นน่ะเนาะ บ้านแก่นทรายมูล ต้าตอน ถวายก้าน้ำก้าไฟ อันนี้ใผ สุจินต์ อภิวงศ์นี่ อ่านไปแล้วตะกี้กั๋นเนาะ อันนี้ก็อ่านไปแล้วตะกี้ละ ยังมีแถมอยู่เน่อ ญาติโยมตังหลาย เดี๋ยวรอแป๊บนึ่ง ตี้เปิ้นได้ส่งมาตาง ได้ส่งมาตางเฟซเนาะ ได้ส่งมาตางเฟซ หื้อฮอมกั๋นมา มีนี่เหียมันจะอี้ก่ะ ฮอมมาตางเฟซตางไลน์ ก็หลายอยู่เน่อ เดี๋ยวก่อน ต้าเต๊อะ เซาะหาก่อน ตี้เปิ้นส่งมาตางเฟซตางไลน์ เดี๋ยวก่อนเน่อ สุมาเต๊อะ เครื่องนั้นมันบ่ปะเอาเฮ้ย อ้าว เครื่องนี้ อ้าว ส่งมาตางไลน์ เอาละ หมายมีใครเอ่ย นาง นางมันหยังนี่ นางฟองนวล เทพขวัญยืน เนาะ นางฟองนวล เทพขวัญยืน อันนี้ส่งมาโอนเข้าบัญชีวัดอรัญญวิเวกคีรี อันนี้ได้ฮับแล้วเน่อ ฮับทราบ อนุโมทนาสาธุ แล้วก็มีคุณธนาพัฒน์ อันนี้ก็ส่งเข้าบัญชีของพระครูปฏิภาณธรรมทิน ฝากมาในรายก๋าน บัญชีกระเป๋า เป๋าตังค์อีกอะเนาะ ได้ฮับแล้วเน่อ คุณธนาพัฒน์ นามสกุลยังบ่ฮู้ แม่อุ๊ย แม่อุ๊ยเพชรา พรหมใจ อุ๊ยเพชรา พรหมใจ พร้อมด้วยญาติสนิทมิตรสหาย มีใผปะล้ำปะเหลือนั่น โอ้ หลายผู้หลายคนอยู่กั๋นนี่เนาะ แม่อุ๊ยเพชรา พรหมใจ มีนี่เหีย อุ๊ยเพชรา เพชรา พรหมใจเนี่ยเปิ้นอยู่เมืองพานน่ะ อยู่อำเภอพาน เดี๋ยวก่อน ต้าเถิง มีนี่แหละ มาละ แม่อุ๊ยเพชรา พรหมใจ กราบนมัสก๋านต้านพระคุณเจ้า สร้างจ้อฟ้าวัดม่อนจอมผ่อต๋ามรายจื้อดังนี้ นึ่ง แม่อุ๊ยเพชรา พรหมใจ สตางค์นั้นว่าเนาะอุ๊ยเนาะ แล้วก็มีแม่สุภัตรา มาลัยวงศ์ แม่จันตา เชื้อเมืองพาน แม่ครูเพ็ญนภา บทกลอน แม่ปราณี ฟรังเค จ่าสิบเอกพงษ์ศักดิ์ มาลัยวงศ์ ร้อยโทพงษ์ชัย มาลัยวงศ์ หลายผู้หลายคน รวมสตางค์แล้ว 1,700 บาท สาธุอนุโมทนาเนอะ อันนี้มันหลายคนเนาะ ฝากโอนมาทีเดียว ถ้าบ่อ่านแล้วคนฝากก็จะบ่ม่วนใจ๋ อ้าว ผ่านไป โยมเพชรา พรหมใจ ใผแถม ต่อมา ร่วมทำบุญจ้อฟ้า นางสาววิไลวรรณ ยาสมุทร เฮ้อ อันนี้อ่านตะกี้แล้วกั๋นเนี่ย ถัดมานั้นมามีแม่คำมูล ตุ้ยปัญญา วัดตุ้งเศรษฐีสันตอ อันนี้ได้อ่านวันนั้นละกำนะ แม่ทอน นางสุภาพ สมตะมา แม่บุญยง อาวรณ์ อันนี้ได้อ่านวันนั้นละเนาะ อ่านวันนั้นละ แม่ทอน สุภาพ สมตะมา แล้วก็มีใผ นางดวงกมล บุญทา อันนี้ก็ฮอมเป๋นเจ้าภาพ ร่วมทำบุญสร้างจ้อฟ้าวัดม่อนจอมผ่อ ร่วมทำบุญสร้างจ้อฟ้า นางสิริธร วงศ์ดี อันนี้ก็ร่วมทำบุญสร้างจ้อฟ้ามา ขออนุโมทนาเนอะ ร่วมทำบุญสร้างจ้อฟ้าวัดม่อนจอมผ่อ ไอ้นายวันลบ คำมงคล อันนี้ได้ฮับแล้วเนอะ นายวันลบ คำมงคล ร่วมสร้างจ้อฟ้าวัดม่อนจอมผ่อ ร้านบ้านช่างเซอร์วิส กระทำก๋านแทนโดยนายอะไรไม่รู้ ร้านบ้านช่างเซอร์วิส อันนี้ตี้อ่านมาเมื่อลูนนี่เปิ้นส่งมาตางเฟซเนอะ ได้รวบรวมไว้ ขออนุโมทนา แล้วก็มีแม่ครูอำพร แม่นก่ะ นางอำพร ร่วมทำบุญสร้างจ้อฟ้า แล้วถัดมามีนางดวงกมล บุญทา อันตะกี้นั่นก่ะนี่ ดวงกมล บุญทา และมี ถัดมามีนายธินพัฒน์ แสนอุ่นเรือน อันนี้อยู่กรุงเทพฯ ได้โอนมาร่วมทำบุญสร้างจ้อฟ้า ก็ ถ้าเกิดว่ารายใดตี้ตุ๊ลุงบ่ได้เอามารวบรวมไว้นี่ก็มีในเฟซในหยังก็ต้องขอสุมาอภัยเนอะ บางทีมันบ่ตันได้อ่าน มันบ่ตันได้อ่านสักกำอี้นะเนาะ ก็ขอสุมาอภัยมา ณ โอกาสนี้ อันนี้ก็ใผแถม กังวาน ศรีจันทร์ อันนี้มีใผพ่อง หมดละก้านี่ ทำบุญจ้อฟ้า หมดไปแล้ว ขออนุโมทนา อันนี้ใผ ทำบุญจ้อฟ้า เอาเช็คตรวจตราดูในเช็คในไลน์เน่อ ถ้าเกิดว่าใผมีแล้ว ตุ๊ลุงบ่ได้เอามา อันนี้มาบ่ฮู้กั๋นนี่ อ๋อ อันนี้มาละ อ่านละ อ่านแล้วก็แล้วไปเนาะ อันนี้ใผ อนุโมทนา เฮ้อ มันจะได้อ่านได้ มันเปิดบ่ได้ บ้านสวน เอ้า อนุโมทนา กับทุกเสียงทุกสายตี้ได้ฮ้ายได้ฮอมกั๋นมา วันนี้ตางวัดได้ปรับภูมิทัศน์ ต้นไม้ต้นตอกมันนัก มันใหญ่ มันสูง มันจะก่นใส่ต้น ใส่ก่นใส่อาคาร สถานตี้สิ่งก่อสร้างก็เลยปรับแต่งมันเหียหน้อยเนาะ ปรับแต่งมันเหียหน้อยก็เรียบร้อยไป ฮับสาย เตื้อเปิ้นจะฮอมสตางค์ไปฮู้ เจริญพร ไหว้สาลุงเจ้า ไหว้สา ฟังอยู่เน่อ ฟังอยู่ สบายดีเนาะ ชัดเจนดี อนุโมทนา สาธุ อ้าว ชัดเจนดีก็สาธุ อนุโมทนา ขอบคุณขอบใจ๋ 093-272-2499 093-272-2499 โทรศัพท์ก็ดีพ่องละเน่อ ญาติโยมตังหลาย ตี้จะได้ร่วมกั๋นแสดงความคิดความเห็นในรายก๋านธรรมะเปื้อนคนหลับเดิ็กเนาะ แม่น้อม เจริญพร สาธุ อนุโมทนา ชัดเจนดีก่อ เจ้า แม่น้อมนะ แม่น้อมต้าจ๊าง เจ้า เวียงหนองล่อง วันนั้นได้ฮับแล้วเน่อ ยังบ่ปะหน้าปะต๋าสักกำ ไปไหนก่อ วันนั้นพอดีติดพระสูง เออ ได้ยินตุ๊เจ้าเปิ้นว่า เจ้า ฝากเน้นล่างไว้ เออ อนุโมทนาเน่อ เจ้า เวลาตานก็อย่าไปเถิงเน่อ เออ ได้เลย วันตี้ 3 มีนาปู้นเน่อ เจ้า สาธุ สาธุ โชคดีมีชัย 093-272-2499 แม่อุ๊ย ป้ออุ๊ย คนหนุ่มคนก๋ำ เด็กขาอ่อนน้อย โทรกั๋นเข้ามา เจริญพร เอ้า ใผเอ่ย อยู่ไหน มาเปิดวิทยุหาแน่ โอ๊ดๆ หาแน่ ฮะ เออ ดีแล้วยังได้ยินอยู่นะ แม่อุ๊ยพรกะ เออ วันนี้แม่อุ๊ยพรมาลำดับตี้ 4 กะนี่เนาะ เออ หลับอยู่ เออ เอ้า อนุโมทนาเด้อ สาธุ ขอบใจ๋ ขอบใจ๋ ขอบคุณหลายๆ ขอบใจ๋จัดนัก สายต่อไป เจริญพร เจ้า ไหว้สาเจ้า ลุกไหนมาจ๊ะ ลำปางเจ้า ลำปางบ้านไหน บ้านนางแลเจ้า บ้านนางแล จื้อหยัง จื้อพิสมัยเจ้า อ๋อ พิสมัย เขื่อนคำแสน เจ้า มาวันตี้ วันตี้ 25 จะไปยื้อไปใจ๋ เจ้า ถ้าตันก็จะเอาปฏิทินไปตวย ก็นั่น อันท่านพระครูเจ้า ว่าจะได้ นี่ก็ ท่านพระครูวัดห้างตำนะ เปิ้นเป๋นเจ้าคณะอำเภอนะเจ้า เออ แม่นก่ะ เปิ้นเป๋นเจ้าคณะอำเภอ ใค่ถามจื้อมันก็จื้อบ่ยอมบอก เออ จื้อตุ๊ลุงวัดห้างต ำ เจ้า อันน่ะ ฮ้องจื้อตุ๊ลุงวัดห้างตำนั่นน่ะ เจ้า เปิ้นว่าจั่งซี้อะ เออ เปิ้นบ่บอกก็จะไปถามเปิ้น เออ ถามว่า อันนั้นแต่เปิ้นก็อายลูก เปิ้นไปฮอดตี้ปฏิทิน เออ แม่น เออ 29 เอียมอะไรอะ เออ เลขตี้มันยังไงของเปิ้น 19 เออ 9 เอียมประมาณ เออ นั่นน่ะ เฮาไปเซาะอ่านพอเถอะ ปี๋หน้านี่จะบ่มีเน่อ ตุ๊เจ้าจะหายไปละ เจ้า อนุโมทนาสาธุ ปี๋หน้าปฏิทินปี๋หน้านี่จะเป๋นเรื่องก๋านสืบโหราชะต๋า เจริญพร เอ้า ไหว้สา ไหว้สา ลูกไหนมานี่ เออ ก็เปิดวิทยุมันกวนกั๋นเน่อ มันอู้กั๋นบ่ฮู้เรื่อง เพราะกว่าเสียงจะไปมันจะเป๋นเกิ่งนาทีปุ๊ มันจะโต้ตอบกั๋นได้อย่างโทรศัพท์นะ เออ ได้ยินอยู่ ตอบไปตอบมาเนี่ย ตอบตางโทรศัพท์นี่ได้ยินก่ะ บ้านอยู่ไหนนี่ อยู่ลี้ อ๋อ อำเภอลี้ โทรมาหลายเตื้อกั๋นเนาะ บ้านหลายเตื้อแล้วครับ 4740 นี่หยา ครับ เออ โอ้ บ่หลับเตื้อเนาะ บ่หลับเตื้อ ปุ้นน่ะ ซอลงๆ ว่ะเนาะ เป๋นแล้วบ่ได้บ้านน่ะ เออ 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 ดีละ ดีละ เป๋นก๋ำลังใจ๋เน่อ โอ้ ขอบคุณหลายๆ เน่อ ครับ สาธุ สาธุ โจคดีมีใจ๋เน่อ ครับ อ้าว 2983 เจริญพร ไหว้สาเจ้าตุ๊ลุง แม่บัวลอยเจ้า แม่บัวลอยตะก้อ เจ้า ปฏิทินได้เมื่อใดเจ้า ประมาณป๋ายเดือนนะ อ๋อ จะเอาสักสองโหลเจ้า ปี๋นี้หยังเอาน้อย หยังเอาน้อย เออ มีนักกะ เต้าใดหา ปี๋นี้ลืมถามราคาเจ้า เออ มันก็บ่เกิน 100 กะ เออ ใจ้ เขาก็ฝากไว้อยู่เจ้า แม่นแล้ว เขาถามว่าเต้าใดปี๋นี้ เออ นั่นกะ บอกเขาเต๊อะเน่อ เจ้า บ่เกิน 100 อีกอะ เจ้า บ่ได้ถาม บ่ได้ถามลุงหนาน ก็ไม่วันใดเปิดฟังก็บ่ได้ตันเปิ้น อ๋อ มันยังบ่มาเตื้อ ถ้ามาแล้วลุงหนานจะเอาไป เออ เจ้า เจ้า อนุโมทนาสาธุ สาธุ ฟังตลอดเจ้า เออ โจคดี โจคดี โจคดีมีใจ๋ หลับดีฝันดีเน่อ เจริญพร เจ้า ตุ๊ลุง เฮ้ย เจ้า แก้วนะ เออ แก้วพญาสม บ้านหนองอ้อเน่อ บ้านหนองอ้อ แม่สาย อันปฏิทินน่ะ ส่งมาหื้อพ่องเน่อ ส่งก็ได้นะกะ เอ้า ปี๋นี้ถ้าจะเอาไว้หลายอันอยู่ ไว้ปี๋แล้วเขาลักไปเหีย เออ ปี๋นี้ต้องเอาเกินห้าแผ่น ถ้าบ่เถิงห้าแผ่นบ่ส่งใผสักคนอะ ฮะ เอามา 10 เออ เดี๋ยว อัน เบอร์โทรศัพท์ของแม่อุ๊ยลงท้าย 717 เอ้ย 1778 ก่อ เจ้าเหรอ ฮะ 147 อีกอะ 147 หรือว่า 741 เนี่ย ตังท้ายมันน่ะ เจ้า เออ ถ้าบ่ 741 กับ 147 เนี่ยเนาะ เจ้า เออ เดี๋ยวจะจด มันเป๋น 090 นะ เออ ไม่เป็นไร เก้านะ เออ 090 ตังเก้ามัน เออ ตังป๋ายมันบ่ 147 กับ 174 อย่างเนี้ยเนาะ เออ เดี๋ยวจะไปเซาะเอา มันตึงอยู่ไหนเนี่ย อนุโมทนา สาธุ เจ้า สาธุเจ้า สาธุ หลับดีฝันดีเน่อ โจคดีมีใจ๋ 9471 แต๊ๆ เจริญพร น มัสก๋านตุ๊ลุงเจ้า เออ สวัสดี ใผเอ่ย อยู่บ้านแหง อำเภองาว จังหวัดลำปางเจ้า เออ บ้านหยังเกาะ บ้านแหงเจ้า บ้านแหง อำเภองาว จังหวัดลำปาง แม่ก้อม ใจคำเจ้า เออ แม่ก้อม แม่ก้อม ใจค ำ ตุ๊ลุง อัน ตุ๊ลุงส่งเวลาได้บอกว่ามัน อัน แต่ก่อนปฏิทิน มันต้องหลัง น่าจะเป๋นหลังวันตี้ 20 อะนะ เพราะว่าบ่าเดี่ยวนี้มันยังอยู่ในโรงพิมพ์อยู่ เจ้าค่ะ ก็ราคาก็ยังบ่ได้ก๋ำหนดเตื้อ บ่น่าจะเกิน 50 บาท ไม่เกิน 50 บาท เออ เออ แม่ก้อม ใจคำนี่ เบอร์โทรศัพท์เลขท้ายมันหยังก็ เออ แม่ก้อม น่าจะมี บ่มีนี่ 065 เจ้า เลขท้าย เลขท้าย 9233665 เจ้า ตังท้าย 365 กะ 65 เจ้า หก 65 เจ้า 65 092 เจ้า เออ แม่ก้อม นี่นะเจ้า เออ แล้วจะโทรไปหาเน่อ เบอร์นี่นะเจ้าต้าน ฮะ เบอร์นี่นะเจ้า เบอร์นี่มันโชว์มานี่ 5388 เปิ้นก่ำลังโทรเข้ามานี่ บ่ใจ้ อันนี้เปิ้นโทรมันซ้อนเข้ามาเนี่ย เป๋นเบอร์ของเปิ้นตี้เปิ้นซ้อนเข้ามานี่ อ๋อ เปิ้นซ้อนเข้าไป เออ อันนั้นบ่ใจ้ เออ เออ เอาเลขท้ายของอุ้ย 65 เนาะ เจ้า อนุโมทนาสาธุ 092 เจ้ามันนะ เออ อู้เถิงเมืองงาว ลืมแถมว่า แม่อุ๊ย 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 แม่ครูอารีพันธ์ แม่อุ๊ยครูอารีพันธ์ อำเภองาว อันนี้เปิ้นก็ฮับร่วมเป๋นเจ้าภาพจ่อฟ้า โอ้ อันนี้เปิ้นฮับเป๋นเจ้าภาพจ่อฟ้า เปิ้นจองมานี่ 10,000 บาทก่อเน่อ ปะโถ ธรรมโม เออ นั่นบ่อ่านรายจื้อก็บ่ได้หะเมาะ เดี๋ยว แม่อุ๊ยอารีพันธ์ฮับทราบแล้วเน่อ เจริญพร ใครเอ่ย แม่อุ๊ยหยังก่อ บุญนัก เออ แม่เมาะ จังหวัดลำปาง งานของต้านอาจ๋ารย์สาธิต บ่ได้ไปร่วมกับเปิ้นหลายงานละ มีโอกาสจะต้องได้ไปร่วมกับเปิ้นสักเตื้อก่อน บ่ได้ไปหอ เออ นั่นก็อาจ๋ารย์สมชาติไปตลอด แต่ตุ๊ลุงบ่ล้ำได้ไป เหมือนนักแกะ งานเปิ้นก็ผ่านไปจัดนักจัดนัก ถ้าป้าเปิ้นบอกเน่อ ตุ๊ลุงดอยกึ๊ดเถิงหาอยู่อี้เน่อ เออ เปิ้นกึ๊ดเถิงหาใค่มาร่วมขนาดนัก โอกาสบ่หื้อเตื้ออี้เน่อ สาธุ สาธุ อ้าว ขอบคุณขอบใจ๋ โชคดีมีชัยเน่อ 0932722499 จะไปลืมนะ อันนี้ก็ใก้งานเข้ามาทุกที งานวางศิลาฤกษ์ตี้วัดห้วยงูใน วัดโสภณารามห้วยงูใน วันตี้ 4 เน่อ วันตี้ 4 มกรา เจริญพร เจริญพร สวัสดี ลูกไหนมาเอ่ย โอ้ โทรตั้งแต่เจ๊าแล้วเจ้าเอ้ย บ้านโทรหลายรอบแล้ว คุ ว่าก็ว่ามาเหรอ เออ เออ ว่าหยังก็ว่าไปเหรอ เดี๋ยวก็โทรบ่ติดอะเมาะ เออ แม่ เออ โทรมาทุกครั้งมันบ่ติดเนาะ เออ ก็นั่นน่ะก่ะ เออ อ๋อ ตำบลคือเวียง อำเภอ เออ บ้านปาง เออ นั่นก่ะ เออ ติดแล้วมันบ่ได้ฮับหยังบ่าเดี่ยวเนี่ย บ่าเดี่ยวนี้แม่อุ๊ยโทรมานี่นะ มีเบอร์อื่นเปิ้นโทรมานี่ บ่ได้ฮับ เพราะว่าเฮาฮับอู้ เฮาอู้กั๋นอยู่ เออ ส่งไปห้าเล่มเน่อ สาธุ สาธุ อนุโมทนา โจคดีมีชัย นั่นน่ะ เอาแล้ว ยุ่งแล้วเว้ย อ้าว 4785 เจริญพร เจ้า ฟังอยู่เน่อ แม่ทองต้อม บ้านแม่ปื้มเน่อ พะเยาเน่อ บ้านแม่ปื้ม พะเยาเนาะ เจ้า แม่ทองต้อมเจ้า แม่ทองต้อม มันโทรบ่ติดเน่อ บ่เตียวเน่อ วันนี้ติดแล้วเนาะ เออ ถ้าเขาควายมันว่องมันตึงติดพอดีอะ มันว่องแล้ว ติดแล้ว ติดแล้ว อนุโมทนาตวยเน่อ เจ้า ขอขอบคุณนะเจ้า สาธุ สาธุ ขอบคุณ ขอบใจ๋ เจ้า ขอบคุณเจ้า โจคดีมีชัย หลับดีฝันดี สายต่อไปเข้ามา เหลือเวลาอีกสองสามคน เอ๊ะ เสี้ยงก้ากำนี่ เอ้า ใผตี้โทรบ่ติด โทรมาเลย วันตี้ 25 26 ไปฟังธรรม วันตี้ 25 26 ไปฟังธรรมเน่อ ตี้วัดบุญญาวาส ตี้หน้าโรงเรียน หน้าวัดบุญญาวาส เจริญพร ครับอาจารย์ เอ้า สวัสดีหลวงพ่อ พุทธยานบางโมกครับ พุทธธรรม หยังก็ พุทธสถาน อุทยานปางโมก เออ อุทยานปางโมก อำเภอเชียงดาวเนาะ ครับ ครับ เออ อำเภอเชียงดาว อ๋อ ฟังอยู่ อาจารย์ อาจารย์ดีนะ เออ คนหลายดอยนี่บ่ดายเนาะ ครับ หลายดอยสองลูก ครับ มาตรการครับ ขอบคุณหลายๆ เน่ออาจ๋ารย์เน่อ โชคดีมีชัย ขอบคุณหลายๆ แม่อุ๊ยไลเมืองปาว เจ้า กราบไหว้สาเจ้า เอ้า สวัสดี เจริญพร เจ้า วันพูกแม่จะโอนตังค์ไปหื้อเน่อ ก้ามหยัง ก้าลูกเนี่ย เนี่ยแป๋งครอบครัว อย่างแล้วก็แม่จะออมจ่อป้าตุ๊ลุงดอยเนี่ยร้อยเน่อ อ๋อ ไปห้องครัว ไปห้องครัวตี้ไหน ก็แล้วตุ๊ลูกนึงว่าวันนั้นน่ะตี้ว่าหยังไม้ตกใส่น่ะ คนละเรื่อง ฮะ คนละคนแล้ว ผิด โอนผิดมาแล้วเฮาไม่แม่นเน่อ เจ้า อันนั้นถ้าอาจ๋ารย์มหาสมชาติจ้ะ อ๋อ หน้าตี้ใผอ่ะ อันนี้ตุ๊ลุงดอยนะ อ๋อ เสียงยังว่าเหมือนนี่ โป๊ดโธ่ ถ้าไปเสียงเหมือนมาอาจ๋ารย์มหาสมชาติ ป่านนี้ก็ไปได้อยู่ในหยังอ่ะ เออ เออ อ๋อ มันเหมือน ขอโทษเน่อ เออ ไม่เป็นไร โอนไปหื้ออาจ๋ารย์มหาสมชาติปู้นเน่อ เจ้า เดี๋ยวเจ้าจะโอนไปหื้อมหาสมชาติ แล้วก็หื้อต้านมหาสมชาติโอนหื้อตุ๊ลุงเน่อ คือ เจ้า ย้อนไปย้อนมาเนาะ เจ้า ก็คนหลายดอยนี่บ่ดายยังบ่เอามาส่งเอา ก็มันไปบ่ได้นะ ยื้อหันอยู่อะ ก็ยังมาบ่ได้ลูกเมืองเปล่าเนี่ย ยื้อก็หันอยู่อะ เหลียวผ่อก็หันอยู่ลูก หลายดอยนี่บ่ดาย คนหลายดอยบ่ดายอะ เออ นั่นก่ะ คนหลายดอยนี่บ่ดายแล้ว มีบ้านหมู่เสือขั้นก๋างแต่อั้นแล้วเหรอ แต่น่ะกะ เออ น่ะกะ อ่ะ อนุโมทนาสาธุ เจ้า เจ้า ตุ๊ลุงก็ดูแลสุขภาพของเนาะเจ้า ขอบคุณขอบใจ๋ โชคดีมีชัย หลับดีฝันดีเน่อ สาธุ สวัสดี เจ้า สวัสดีเจ้า ตุ๊ลุง คือ ลูกไหนมานี่นี่ อันแม่หลวงพลอยบ้านตงเฟิงนะเจ้า เปิ้นว่าเปิ้นได้ยิน เปิ้นได้ยินวิทยุที่มันออกชั่ว ชั่ว ชั่ว หั้นเอง อัลโหล หมุนไปเต็มตี้นึ่ง เต็มตี้แล้วอะ อี้เปิ้นว่ามันได้ยินมันชั่ว ชั่ว ชั่ว หั้นเอง บอกหื้อเปิ้นหมุนเซาะหาหลายๆ ตี้ อันนี้ เปิ้นเขเจ้าโทรนี่เจ้า แล้วก็มันหมุนเต็มตี้แล้วมันชั่ว คือ ชั่ว ชั่ว หั้นเอง อัลโหล เปิ้นว่าเปิ้นฟังวิทยุ เปิ้นฟังวิทยุสาขาเวียงป่าเป้าอี้นะ อ๋อ สถานีวิทยุดอยหมอกเรดิโอ เจ้า แล้วก็มีสถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ เจ้า เวียงป่าเป้านี่สองสถานีก่อนเน่อ เจ้า แม่อุ๊ยอยู่ไหนก่อ อันแม่พลอยวังเสาบ้านตงเฟิงเจ้า บ้านตงเฟิง ตงเฟิงนี่วังเหนือเนาะ แจ้โฮมก็วังเหนือ อันแจ้โฮมเจ้า ถ้าแจ้โฮมนี่ฟัง 96 ตี้แจ้ซ้อน ชัดเจนกว่า เจ้า 96 แจ้ซ้อนนี่นะเจ้า เออ ฟังแจ้ซ้อนชัดเจนกว่า เพราะว่า เจ้า ตางนี้มันไก๋ไปหน่อย เจ้า เจ้า บอกหื้อเปิ้นเซาะผ่อเน่อ เจ้า โอ้ เจ้า โจคดีมีชัย อายุวัณโณสุขังพลังเน่อ เจ้า สาธุ สาธุ เฮ้อ เซาะหาแต๊ๆ มันนึกปะ ก็ญาติโยมตังหลายเน่อ คงจะพบกั๋นเพียงเท่านี้เนาะ แม่อุ๊ยวุ่นเบิกบาน บ่ต้าเตื้อเน่อ เพราะว่าสถานีเปิ้นจะปิดเหียก่อนตุ๊ลุงแล้ว เดี๋ยวตุ๊ลุงจะต้องปิดสถานีเหียกำก่อน เออ ปิดโทรศัพท์เหียกำก่อน ขอบคุณขอบใจ๋อนุโมทนาญาติโยมทุกคนทุกท่าน ขอหื้อกุศลผลบุญปกป้องคุ้มครองฮักษา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สวดมนต์ข้ามปี๋สร้างบารมีข้าม พ.ศ. เชิญแม่เชิญพ่อร่วมก่อสร้างบารมี ส่งท้ายปี๋เก่า ต้อนรับปี๋ใหม่ปี๋นี้ ขอเชิญน้องพี่มาสร้างความดีร่วมกัน ชาวพุทธที่ดีไม่มีงมงาย ด้วยการขวนขวายริเริ่มในสิ่งสร้างสรรค์ เบิกฟ้าปี๋ใหม่ให้สุขสดใสทุกวัน เชิญมาพบกัน เพื่อร่วมสร้างสรรค์ความดี